အဲစိန်ပါဇက်တရံလို့အိမ်ထိလိုက်လာတဲ့တရံမှအချိန်က1998ခုနှစ်မလ20ရက်တနင်္ဂနွေနေ့နေ့လယ်တွင်အနက်ရောင်ရရှူဘာအမျိုးအစားကားတစ်စီးကစစ်တောင်းတရားကိုဖျက်ချော်လာပြီးတော့ဝေါ်မျိုးဘတ်သူဦးတီကတရရိပ်ပြေးနေလေတဲ့ထိုကားပေါ်မှာတော့အသက်25နှစ်အရွယ်ယောက်ျားလေးယောက်လိုက်ပါလာကြပြီးတယောက်နဲ့တယောက်နောက်ပြောင်ကြီးစေနေကြလေတဲ့ကိုလေမင်းယူလာတဲ့ဒူးရင်းဒီတွေကနန်လိုက်တာကွာမုန်းတော့ပြီးတော့အန်ကျင်လာပြီအောင်မဒူးရင်းဒီကိုများနန်ကလေးပါလေးနဲ့မြစ်စိန်ပေါက်လာတဲ့ဤကြတော့တလန်းလုံးအားရပါးရရှူလာတာမဟုတ်လားဟေးအောင်ဦးလေးဟာငါပေါက်တဲ့ဤကဒူးရင်းနန်းနဲ့ရောနေတော့ဒီကောင်ပဲသိမလဲကွာဟာရုပ်ဓမ္မအောင်လေလေလာတော့ငါဘက်ကိုဖိန်ကျပြီးတော့လဲနေတာငါမသိဘူးများမှတ်နေလားငါလည်းလှုပ်ချင်လို့လှုပ်ရတာမဟုတ်ပါဘူးကြော်ဝေမော်လမြိုင်မှာစားလာခဲ့တဲ့များတွေပြန်ထုတ်နေရတာနှစ်မျိုးလို့မင်းတို့ကဗိမာန်ခံပြီးတော့လှုပ်ဝေးနေရတာပါကွာဟုတ်တယ်ကြော်ဝေမင်းစိန်ဆောက်ကြည့်ရတာငါလည်းမြင်နေဟာဟာမောင်မောင်လက်ကမရှူလိုက်ရလို့မနာလို့ဖြစ်နေတာကိုလေးရေမင်းပထွေးကိုလေးကိုဆွဲထည့်မနေနဲ့ဟိုကောင်ကပြန်ကောင်းမောင်းတယ်လို့မောင်းနေတာကိုလေးငါတို့ကစိတ်ဝင်စားနဲ့ကောက်ယူဆိုင်မောင်းမင်းကငါတို့နောက်ကိုလက်မကြည့်နဲ့နော်ကားကြော်ရင်ရှေ့ကိုကြည့်ပြီးငါတို့ကငါတို့အလုပ်ဆက်လုပ်လိုက်မယ်လာကြော်ဝေးရှူစရာရှိတာဆက်ရှူအဲ့ဒီကောင်တွေကိုယူဆိုင်မနေနဲ့ဟာကိုတကူမင်းတွေကိုပြောင်းမှုရုံနဲ့စို့မှရတော့မယ်ဟာဟာကြော်ဝေးမင်းစိန်ကပြောင်းမှုရုံလောက်တော့ပြင်းနေတယ်ကွာမပြောဘူးလောက်မှအတော်ပဲလို့ပြန်ပြောလိုက်ကွာကိုလေးမင်းကမှအမြောက်ဆန်တဲ့အဆင်ပြေမှာကိုလေးကောက်ကိုယူဆိုင်မောင်းမကွာငါအသေးတွေရလို့ပါမောင်မောင်လက်တရားမှာကြောက်နေလို့လားကားပေါ်မှာပါလာတာမင်းတယောက်တည်းမဟုတ်ဘူးကွာတရားမှာမကြောက်တဲ့သူဘယ်သူရှိလို့လဲကွာမင်းကဒီလောက်ရုံမာနေတာမင်းတည်ငရဲကြမယ်ကောင်တည်ရဲဖြစ်မယ်ကောင်ငါတည်ရဲဖြစ်လို့ရတော့ကွာဟွန်းဟွန်းမင်းကိုရင်သုံးလာချောက်မင်းကငါ့ကိုတည်ရဲကြောက်နေမြန်ထင်နေလားမြင့်စိန်မင်းသာတည်ရဲကြောက်တတ်တာငါကတည်းကြောက်တဲ့ကောင်မဟုတ်ဘူးကွာမင်းနဲ့ကိုလေးသာကြောက်တတ်တာဟေးအောင်မင်းနဲ့ငါနဲ့လောင်းကြီးစားကြီးချမလားဘယ်လိုလောင်းကျင်တာလဲမောင်မောင်လက်ငါတို့ညမောင်မအိမ်ပြန်မယ်တွေ့ရတင်ညာကောင်ကအုတ်ကူပေါ်မှာအရက်ထိုင်တော့မယ်ကွာကြောက်လို့အရှုံးပေးတဲ့သူကတဝိုင်းသာရှင်းရမယ်အုတ်ကူပေါ်မှာအရက်ထိုင်တော့တာလောင်းနေတော့မရဘူးလေကွာဂူပေါ်ကနာမည်တွေကိုပါအကူခေါ်ရမယ်ကွာလုံးလိုက်လေမြစ်စိန်ဟာဟေးအောင်မင်းကကြောက်နေလို့လားကြော်ဝေစလိုက်ရအောင်လို့ပြောတော့ကိုလေးကဘောမရောက်ခင်ချောင်းမေးမှာရောက်ကွာလမ်းမေးမှာထိုင်တော့ရအောင်โอเคနေရာကောင်းတာနဲ့ရက်ပေးမယ်လေကောင်းပြီကိုလေးဒီနေ့ညတော့အိမ်ပြန်ရောက်ချိန်မှာရောက်မယ်ဟေးတရင်နဲ့မောင်မောင်လက်တို့လက်ဝေဝဲကြီးကိုကြည့်ရတော့မယ်ကွာမြစ်စိန်မင်းကိုအရင်ဆုံးထိုးမိတော့မယ်ပါဇက်ကလည်းဖောက်ဖင်ကလည်းပေါက်နေတစမ်းမအညီမနေဘူးဟာဟာဟာကိုလေးကျော်ဝေမြစ်စိန်နဲ့မောင်မောင်လက်တို့ကငယ်တငယ်ချင်းများဖြစ်ကြတယ်လို့ပြောမနာဆိုမနာဖြင့်ချစ်ခင်ကြသောသူများလည်းဖြစ်ကြလေတယ်ကိုလေးတို့တငယ်ချင်း၄ယောက်ထဲမှာဘာသာကြားဆိုလို့မောင်မောင်လက်တစ်ယောက်သာရှိပါတယ်မောင်မောင်လက်မှာဘာသာရေးအယူတည်မှုမရှိဘဲနဲ့ရောက်ရနေကြုံရစားတတ်တဲ့သူတစ်ယောက်ဖြစ်ပြီးတော့အနောက်တိုင်းလက်ဝေးထိုးတတ်တဲ့နေရာမှာလည်းအလွန်တော်သူလည်းဖြစ်ပြီးတယ်ကိုလေးနိုင်ငံသားမှပြန်လာတဲ့အခါတိုင်းတငယ်ချင်းလေးယောက်ဆုံးပြီးခရီးထွက်လေပတ်ကြစမြဲဖြစ်လေတယ်အခုလဲမောင်မောင်လက်ရဲ့ဆွေမျိုးများရှိရာမော်လမြိုင်မြို့သို့ခရီးထွက်ရာမှပြန်လာခဲ့ကြခြင်းဖြစ်ပေတယ်ရရှိုဘာကားလေးကအချိန်ဖြစ်ပြီးလွှားနေရာမှတပြေးပြေးချင်းအချိန်လျှော်ကဝေါ်ချောင်းမေးမှာရှိတဲ့တစ်ပင်ကြီးတစ်ခုအောက်သို့ညင်ညင်သာသာထိုးရက်လိုက်ပေတယ်မြစ်စိန်ကကားပေါ်မှာဆင်းပြီးတော့ပဝင်းကျင်ကိုလေ့လာကြည့်ရင်ကိုလေးကိုလန်အောင်ပြောလိုက်တယ်။ဟာမိုက်တယ်ကိုလေးရဲ့နေရာကတော့ရှယ်ပဲကွာ။မြစ်စိန်ဟိုမှာကွန်ပြည့်တဲ့သူကွာ။ဘာငါးတွေလည်းမသိဘူး။မေးကြည့်ကွာ။မီးမလို့လားကိုလေး။ငါတို့မှာအမဲကျော်တွေလည်းပါတယ်လေ။အေးလေလက်လက်ဆက်ဆက်စားရတာပေါ့ဟာ။မောင်မောင်လက်ကကားပေါ်မှာမစင်သေးဘဲနဲ့ကိုလေးကိုလှမ်းမေးလိုက်တယ်။ကိုလေးအစိမ့်တော့မစားတော့ပါဘူးနော်။ငါလုပ်ပါမယ်မောင်မောင်လက်ရာဘာမှစိတ်မပူဆမ်းပါနဲ့အေးပါမင်းကပေါက်ကြီးရဲ့လှုပ်တက်လုံးတော့ကြိုးပြုံးထားတာဟာမောင်မောင်လက်ကျော်ဝေး
สิ่งนี้ว่าปลาเล่นขวดยูนิโร่ฮะไม่มีรัวเว้ยแล้วจิตตัดสินว่ารอปลาเนี่ยตกจากมาเลยฮะโจวีก้าก้าวเข็นมาจะปลาเล่นขวามีซาเซียตัดเสียมีกูแล้วนายนี่มามิสเซงกูติดคอคอเซลัยลีเลยโจวีอ่ะไม่เบี้ยวมาเว้ยอาไม่ยอมอามาโยเล่นกันด้วยกาวนี่เลยจ้าฮ่าฮ่าฮ่าเต็มสูไม่ก้า เซเลมนาพี่เรามนาเรียกเอาไหมนาจีอะไรอยู่พะยาเมียอ่ะวันยี่ยี่พะยินชาจีว่ากว่าวันนั้นมาบุรุษไม่เล่นปีศาจไม่ซะคุยกับมีพี่บิดอปีศาจอะไรไหมโจวีอีเบี้ยชูทารีเมียนาลีโร่ท้าวกว่าคุยตรงจ้ะตัวกว่าทุยมิสเซนเนโจวีรู้เนี่ยอ่ะเปลี่ยนแล้วพี่เรามีจารีสักการ์เมียเจ้ากูลีเนี่ยมามองเล่าดูมาอุดแต่ไม่ได้ยิ้มมองไล่จารีโร่เลย อากูยี่บางอะไรไปเลยเปล่ายาวมูมูบาวูนี่เลยอ่ะเอ็งจะเล่าไปยาวอะไรนี่ยาดีสูรอชาวอีจารีกว่าปารีเด็กอ่ะเนเน่เราเคยยังเคยบอกกูยาหนีลีรู้ก็นั่งยังจะมาหนีจาราเปล่าที่รู้งานแล้วสั้นๆมาสายอาบูเปล่าเฮาเด็กกูที่กองนี้นั่งยังอ่ะอีดียูบียากาลีซาเซียสูรุเมียทำมือชีบูเปล่าเฮาเด็กกู ที่กองมามาเล่นนี่จะนั่งยังไงเลยเป็นอะไรสิเลยอากูจะเอามาบอกขอรอลูมิโอรีเลยเสียอะไรจ้ามาขวัญคู่เรือไปเพิ่งเสียอะไรยี่ตัวอะไรลงนี่ยาระที่จริงก็กล้าหนามิสิยี่ลีรู้ว่าเปลือดเดนเนตูเร่เมนูโกจิบิโออากูร้องเปลือดเดลูเวอากูมารอเงาเป็นรอยสลาบิยาเอเวปาร์เอ้กวยลูจีโนสลาบิยารีจูไลกว่าชาวกองเราต้องชิมเนตูเร่คนธรรมจีก้า ปลายเนี่ยกูชาวจีบีอ่ะอาเมียกูมีเป็นประตูต้องชาร์ไลลี่เด้อากูเปล่าวิ่งมาเลยมาเป็นวันนี้ยี่ลี่อ่ะเมนูก็ลลลสัสสัมซาบูบูสุโรซาจีเซจินาบากว่าฮะจิ้นสูบากูย่ะจิ้นสูดีมาเลยจะโน่นไหนเงี้ยกูลาเลยเลยลลลสัสสัมจูบามีกูเลยไม่ได้รับเป็นไหนเงี้ยเลยเปล่าไรหรือวะจะโน่นไหนละก็เพื่อนมาบากู อากูแล้วสั้นๆสาจีโน่จุ๊บไปไหมฮะอากูว่าปะกูกูจะวิโรเป็นยามาอยากพูดอะไรไม่พูดกว่าอย่างไรกูเพื่อนมาตัวไหนเลยที่มาเป็นตู้เพื่อนแล้วไม่รู้แล้วสั้นๆสาไรตัวเลยที่กองว่ายันบอกกันนะคุยเรื่องสามีสิกองตัวมาจีชัวตัวร้านเนี่ยกูเลยเดียวแล้วส่วนพี่ยันตัวอาเมียกูเต้าอีเนี่ยสิจูเลยรู้เลย จีกูไม่ฮวาอูละกูเลยมามองแล้วงาโก้ฮาลาบาลเลวี้ยอมละจีกูนี่เนี่ยเป็นลูกวิสามเลยกว่าสามชิ้นเนี่ยกว่าช่างจะกูเซมิโรชิ้นนี้ดูละเก๋ล่าสุดลงลงลูละกูเลยเอ้ยเฮาเด้แม่มาอูลาบูเรกองเลยกูสอมลูเฮียกูเลยตูมาอูลาบูเรกองเลยกูไม่สอดยาเราไม่รู้ตูมาโก้รันทัศน์สอนนี่ละกว่า ไอ้เสี้ยมาดูในมาลุงลูกยี่เหี้ยยาวนี่ยาละกว่าฮะดีก็อาก็ยี่เหี้ยยาวจะละกว่าอามาสิสอลาร์เรกองนี่มองเห็นตาลุยอ่ะแล้วก็ใจนี่ละกว่าฮ่าฮ่าฮ่าลูกว่ามามองเลยอ่ะชุดตาทูจ้ามาอาเก็บมาลูกกว่าอีบอกว่าอาดีบาร์เลยแต่ไม่เบี้ยวนี่ละมามองแล้วก็กูนี่ลูกกูยี่เจเจมีนาพี่จีบีโร่ช่างจะดู เส้นตัวเลยเลยโจวีไม่เล่นมิสเซนูอ่ะแต่เราไม่จริงดูจ้าวกูเลยแต่เราดูมิสเซนยันเนี่ยมันพี่ไหนบุกว่าดูไม่ดูหรอแต่ทางเราดูมาบ่เอ้ยว่าเตจินโซ่เอ้ยไม่ว่าจริงหรือเท็จบีโร่อีสุขใครไหมจริงเนี่ยมาสูรอ้ายอ่ะไปอ่ะชูโลกกันแล้วบอกว่าฮ่าฮ่าฮ่าคุยตรงจ้ะไม่มูลูกอ่ะเราดูไปดังนั้น ดูจ้าบ้าฮะงั้นเรามาอารู้วะอีบ้าฮะดูจ้าตัวฉลาดอยู่ไหมโจวีเนี่ยมีเสียงนู้มีดูยังเป็นเสียงนี้เลยใช่ไหมบ้ามาเมาเลยเดียวชูมียาวกูกลายมีโร่ชาวจะมาตลาดนี่เลยเด้กูเลยอ่ะมาเมาเลยเท่าไหร่ชูมียาวกูอยู่สลาบียังงามียาวกูชูมียาพี่ตัวเล็กเลยโร่เลยงั้นมาตัดช้ำลูกละกูเลยเอ้ยถ้าสมัยเราทันเนี่ยงั้นเทนตัวฉลาดอยู่ไหม แต่การเจ้าเรือที่มาเรื่อยๆไปเรื่อยกว่าวิวเล่นเล่นชาติยามลูกอาบูไอ้เจ้าตาผู้เมียกว่า
老小看没有老样的路。比较没来没有说嘛哩。对。把别人来教会。我还没呢。没路他的我还演啥子哦。小美你的面那边教会过几位了。我的看我有个唱你的小苗过随口来里的。我这个苗个小苗片隔壁了八段来讲。啥件事不会骗你的我过啊打南极来米的。哈地方的话但是你穿那边。没路他的。一把瓜我跟妹妹撒样路啊为啥我但是老米的没修来米的啊哭了多有瓜。你把这瓜马路马没走的戏呀呗哎呀那边谁来家了不老瓜说家没妈妈奶奶没谁我的哭表没。把表没路来过来表包括呀表没了吗见内容把奶奶告一下嘛。一把哈我表人哪种什么哦没了没得不下面那么冷的地。过来表在西拉表瓜。没谁没有有吗没有吗路上俺们表不。大妹妹第六年吗路俺们咱们仨高没天呢。哈哈哈没谁过来都叫你一瓜。没那么冷嘞啊打哪种脏瓜毛毛嘞。把别路来过来。第二年啊把狗的烂狗回家的你啊里。但来没有地点没来没谁那个也没有路来靠家的。地点里最刚上他来没了过昂都输了过昂南输了都打掉戏的里。那个也没有输了为地点。过昂南嘛话。哎俺俩把屁来输了三表里。把狗的烂狗回来都里个最大拿他小那里过。啊俺如果狗回来没打过里呀。我哥哥妹妹都你家里过地大干女国王都你家要为李家亚地家呗。地大干女也得你通常的苦苦了李家定的路天呢。哥哩没阿罗哩杀人做派比较高那边。都你家都地大干女家都是哥哥的都地家的没杀耶路没杀家的不过。我如果哥哥家的人没好不地你家地大干人没好不杀路亚的人过。没表了话不过我还撇在哪个表表了吧。顾里呀啊没拿过来楼的队来上家了呗里。没没杀进你不马路高了杀嘛呗。毛毛嘞顾里表了没来过都表了俺来看呢。他说没来没杀那包周围呀没弄你要没杀了啊共得打了不。我说你那边倒霉话刚毛要吗刚来顾里想我表扬嘛呗。哎呀哎呀到到。等一下你要的到一下一片是个表你家的吗你的桥哪里出比你的比王定家没好过啊鼓励啊嘞你都没有到要不出来没有误过不要路了嘞。鼓励给他地皮上的清楚表过。好的你先表了套开呢你都没有到进入了明明是在一起吗我都要到套前面出来了。两边嘛到你呀啦过。表来是没声呀没表来是个人嘛咯你是个人哭为满地的。回家让着我留下来呀。我给他多有没看哪里上。我如果获得清楚表把他进来没声。苏爷他的黑那路也难道些哩让我说他哪里过。没理解嘛不过想我为某处没爱过没那片多些些的。啊还有鼓励输下吧输过。好的鼓励没输了严大堂路高呢没人面对人让追抓的哩。他输了多余过那么为呢哎哎那么把被过我多余为吧没。家里嘛头有了嘞给他过几笔咯鼓励啊不算一天嘛给他拉开漂亮过头有来的。哟有你没得那么漏呢帮你给我们媳妇看奶奶告别没。鼓励啊没生意了天嘛给他过来用来比较就你来的。啊譬如好多人嘛给他的也来干一副嘛来瞧里面啊比如你啊嘛你得多加啊比他都给他担心面啊那把手啊传播哪里的。给他就里面啊来瞧里面啊你大手不随意比别人机灵的得钱的不够
กูเลยนึกพี่มาทว่าลาลีรอเลยเลี้ยงไม่พี่พี่เฉยมารอจีเลนจะทบบอลอะไรตัวเช่นนั้นเนี่ยกีดาดานุก้ามิสเซนูตั้งยืนตรงยามเช้ากูยังนั่นนี่ตัวแข็งสาเกียรีเลยกูเลยลูกกังวะยังยังวะไม่ชอบเลยกีดาวูชิวเนี่ยไปเนี่ยกูเลยก็ตีไปเลยไปไหมมิสเซนูตรงยามากูเลยกูเสมอเวลาไหนไหมเนี่ย กีดาตันเซนเอมาเนี่ยมีคนนี่จ่ายเลยมิสิมามาเลยยังยังว่าน้องจ่ายเลยบีมาบีเดบุกูเลยงานนี้มิสิเนี่ยเราจะลุทาร์เลยฮ่าฮ่าฮ่ามามาเลยเป็นยังกูตัวมันเลยได้เปล่าเป็นตัวตัวยังเลยกว่ามิสิเนี่ยมามาเลยไม่รู้ดีแล้วสิ่งคนนี้เลยด้วยเด็กยังมาเกย์ไปไหมกว่าเขาบีละกูเลยทำมาบีจีโน่ไม่รู้เราทำมาบีละงานก็บาลุทวีย์มาเลย ใจพี่เกย์พี่สิริตัวมีโอกาสจะจ้าวกูเลยอ่ะพี่จ้าวกูการเอาคะแนนมาตีเนี่ยการเอ็ดูอธิษฐานจิตใจมีเลยเอาไว้มาลานี่เลยการมีอย่างก็การตัวเองเนี่ยดูเพียงเจ้าเนี่ยพี่ที่เนี่ยช้าช้ามีเนี่ยอะไรเลยการเสียยิ่งมั่งทั้งคนไม่มาทายนี่เลยมีอุตมีตัวกูมีดูแลยาราจ้าวกูเลยมาเอ้าตีมีรู้ชัดเจนสุดรู้ มิสเซนูกูตีไปเนี่ยทูมิวดมีกูกาบมามองชาเนี่ยเลยมิสเซนจอยอยากจะบอกว่าเขามีเส้นนะอากูจะจีกาบว่าเส้นนะโดนอะไรจีพีโอเฮนี่เลยกูเลยอาทูมิวดมีก้ากินยูไซบีเลยเป็นมาจีบีจบพี่อันนี้เลยอากูเส้นมีดีเชิงเลยก้ากาบตัวตันนี่มันตีไปเนี่ยจะใช้มิวดมีมาอัตยุเอะก้า มาเต็มยังได้กว่าเราไม่รู้กูเลยทวีมีเลยกูเลยบาปยังได้เลยกูเลยอ่ะน้าตัวยาวลาเร่มามองแล้วกูเลยมีจีบเนี่ยยังพี่ไล่เด็กก้าวมาลูกกว่ามามองเลยอ่ะไม่รู้บาปยังรอฮะงั้นมูยาชีกันมาไม่มาเดียวทายนี่เลยมีเรื่องอะไรพูดอยู่มามองแล้วเนี่ยดูน้ามายาวลาเร่มีสิ่งเนี่ยจะไปรู้ว่าการเรื่อง วันจีจ่าเลยเด็กกูเลยวันนี้มาบุกหาไม่มูเลยพี่เฮ้ยการมาบ้านมันมีชีวิตเลยลาพี่ชาวมันเนี่ยมามองเลยยาวลาเรที่สี่นี่เดี๋ยวสเปนกูเวเนมิวต์มีมาเบลเชมลาเบลตัวที่กูเลยเลยอ่ะตัวอันอัตมีพี่โอปลาโลกาตาเดียวพี่เลยไม่รู้ตัวมีบีบ้ามาสมัยเบลโรเวพี่สี่มีอากูกาบอดเดงอ่ะยิ่งมองทางกูมา นี่อายุไรเด้กูเลยไม่เนี่ยไรจ้ะเตจ้าละกว่ามิสิงอ่ะก้าเอาเนี่ยก้าเป็นเลโก้ตีจ้าเลจีบีโร่ไม่เนี่ยเลยเด้มิสิงอันละก้าบอกว่าที่ก้าวารู้กูเจ้ามันอาสูบีโร่แต่ชาวนี่ละปลาลาโร่เลยบาปีเลยกว่าเอ็งคนตัวมาบอกว่ามามองละกูก็รู้มาเพื่อนเตยพี่นี่เป็นลุงเลยจอยอ่ะเตยมาสูบูรองกันดี ไม่กันเนี่ยอุ้ยสาวตัดดาราบอกว่าเอ้ยเตยมาอีมารู้เลี้ยวเที่ยวเที่ยวอย่างกูเนี่ยใจนี่ยังไม่หูละใจเจ้าดูน้ากูไล่เขยอารมณ์ก็ลุยลุยจีบเฮ้ยฮะเฮียมามองเลยไม่ยอมให้ข้อจุดข้อต่อกว่าอารมณ์มาเบาโกลีไม่ก็เจ้าลูละเยอะยามละกว่าเอ็งบอกว่าไม่ใช่ไม่รู้เรื่องเลยทำอยู่เลยก็ข้อที่เนี่ยยามมาไม่หูละงานเนี่ยไม่ใช่เราล้างท่าดีอะไรกว่า没弄好，没弄，让他来。俺那妈妈生下呗。好的，过来。俺那大妹我们在乎。况且没啊，没没考多。作为过来人啊，为主人嘛，把不住了。没事，明天俺那你要回来见我嘞，家务谁讲了？没啊，没没考多，咱们过。俺如果俺为啥来搞你们不过？爹妈姨，你来钱嘞？妈妈来那打来多少呗？多少？多少？多少？过来啊！ 伊阿对我篱笆屋批被钱忙出来的，把皮带来过来。篱笆送你了，刚刚来的送你呗，多来挂。伊阿没追多啦，伊阿被你追嘛了，刚来把我们来交回。阿哥哥，篱笆送你他路，以前那送你比多，别个特别是为来你阿不好挂。毛毛嘞，没过来的爹妈个头个被皮来拄嘞。俺都皮包没挂，阿姐送你，没那个不嘞，交回侬。
Alu loh yang mukhoro. Ha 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 ha. Kuli. Hey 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 hey. Mama ulai ye. Saka sana ne. Kaga. Si ni biru tua biru. Tepat lewen itu. Xiao Dong lu biru tua itu. Kuli ma. Cacing lewa u xiao biru. Siaran u. Amian tengah yare. Lama bawa. Kau tua lah si ni tua. Kangkang tua jenah pilih de. Bim lu gua kuli ya, nenek ni dah nak jalu garo. Siapa tiba ni macam ini mana? Bukan lekui ni macam lain tuan lah bi. Dah jauh apa lah bawa gua, apa cawan ni sura, apa cangja lah gua. Minu gua minu langsir lu dah biasa macam itu. Aku mesti lah tu kangkang ni mac. Kuli, aku nak garo, mama aku dia mac, tak boleh jatuh lu pi mac gua. Mama aku dia mac, tu nak buat lu pi mac ni. Hei, cuy. Membesar bicara sangat. Kuliah online tengah, mama hendak tu tanya slow, atau tinggal jalan dulu. Rasuah kali ka, tahun langsung tu, wena gay lebi. Hei, misi, siapa gua wena? Lalu, cakap lalu. Misi, mama hendak, yang ni mah tua jalan gua, ngah ingat ni lebi. Kuliah, kena lebi bawa gua. Mian bu hiya, yang ni mah tua jalan gua. Kuli ya, nauji mana ma, cawe ni mesin gua lanjut video, mesin tu nama, naubian tanya deh, sebenar tu kau ni, amu tu mesti awak aje ku, naukami yang pi, mila ya li deh, tu amu tu mesti aje ku, kasar tu deka, mili ya le canggu lo, mesin tu tu yang ku, lomba mampu piaga bi, tapi pi ni, rasuah kali ya, yang amu tu itu, wenar ke li bi, mesin. Mereka yang dong bukan mereka, mabuk ni orang kuli, lalu kita sahaja saya mabai cara apa ke? Sabi tahu mulu lah misi. Ini gua, tahu cara isi ni gale, mereka kau mabai mesti lupa gua. Mereka dua ini juga jodoh malam misi. Kalau mabai cari bawa gua, nampak mereka mabai jualan gitu, kuli. Malam misi ni negara mereka, ini dua ini mabai ajar mereka. Okey jauh, kuli gua, mabai yang dah. Nak kanggu, nak cium mana ga? Amir lulu cium ye. Nak biar tiny je mudmi ga? Puni awak pun sinis mebo. Di cara garo, mama ulane, kuliu ni out he ma. Tiaw yau tandu lay lagi jau, nale lay mili de. Mama ulah, me ini aku mui. Cenak awak ma? Papa tu baru lulai ho. Agua, baru papa ga lulai hale. A baru baru bala ma sulu gua. Mak yang jimat siapa buka, balal eh balal bo. Eh, mana ni kah cemai tegau na mau buli? Mereka le gua, tegau mah balal, papa orang lain ni lain doa ni. Anak mesti lo, papa le balin ni ali luni mah bo gua. Mereka le gua,表面来你着，妈妈来你台呢来呢都，出轨个恩师马罗，家也别来哩嘞。大妹，明天片明星都是大呢。马古拉文科，伊把文科怕没？录音地方呢？为啥一队嘞没有没？为啥一个罗没有挂？录音地方有抓了没？那宝贝挂，妈妈那个，那看的高古说破来比着，录音地面个，有那些马贝，没有得么也几个嘞，表哥抓了了嘞，一边要地梯，被几个又说个，就塞毛来呢？要看我进来多嘞，爸妈没面子喂。印度要断嘞，搞我一年没对了喂，钱我嘛借他个，米地比西哥妈没有喂，每天皮都拉盘背来钱那个我，来皮一打不来哩。钱高呢，印度那都，就那条个来比着，不都嘛我没看嘛呢。每天皮都啊，过来我这家塞几瓶没来的。搞我皮嘛他个也拉当哎。好个没，阿边妈被他个了没？明天家妈被别人骗没了，钱来赚了没没？没人骗多啊，鼓励表子面个拿汤啊，都把我包点半山皮，赶紧骗没了，钱那个我都看来里了嘞。爸，把皮拿路嘞。是臭皮，我为啥来你的鼓励啊？没人骗多吗？阿看边爸妈来于没人里嘞，爸妈没骗爸母没？娘伊母就去干别拉罗，谁他妈等路？钱那个没对拿吧？
没好地方，我当爷爷，人弄个嘞，娘亲不着，刚那边拉得大呗。没有我们娘把那当爷，当爷的口口撇拉人们啦。我来边，一边我穿拉个用嘞。好个没，没见过我们娘见到啥叫？哎，你给我接的单呢？看病都穿拉个里嘞。把皮开了嘞哒。我讲毛毛嘞，不是多少了不没呀？过来个。 皮皮看他们老总，我没跟阿表表来的了嘞。看到了呗，我个那个不是个人话么？你呗，未必两年嘛个，感冒大，感冒大瑞些嘞，乖，没这么多的瑞来些嘞。当然如果，刚才啥都瑞来罢了咯，我个来了让你骂不？那你也没有的没个，妈妈那都硬要来提，瑞提来没耶，妈妈那来先到咯。 打来么追着不没？哎，宝贵，都靠了阿哥，爱情里个可以，俺俩的不拉嘞。别人都不干嘞，俺俩不当哎。好可怜个嘞，没把关，手表老白样么啦？这可有啥子嘛？哎嘞，啥人没？起来呗，打啥来着没？没爱情爱着嘞。哥，我们那家嘛，别太对了喏。 皮鞋长长毛毛，不也是也打耶？没个人留背没？好个没，过来个，他们啥个人都会背，他们是不会包吗？我上午两个黑面我给看一呢，他们啥样变来的？当然，他们啥人不露啦？妹妹可别没哩。啥人没？大大的裤衩来着没？娘亲们去，不要疯了嘞，没得物。别是个皮毛包。 多干来没哩？你那的，俺们多干来没？要不然没耶，大多干来没？那了房屋搞干来点呢？那他妈，俺那十六平，实在表里的是个单面屋，家来也不要。过来嘛，把十表俺们的哦，别多没的。Hello，过来啦，俺没事嘛。妈妈那都别在那站那边黑搞哎。妈妈那一陪，我有那几个，但也问不你喽，没哪个男啦。 俺们妈妈那英国要你的，啊？那给哪没谁？那表里那个，没得钱，你们哪个？没叫你一个，没来讲嘛，哪路没有啦？哪个什么瓜？俺来第一步了，直接看来面目的嘞。俺没个表表，哪路要哪个没瓜？风车来着没谁？那了风我，你要的家变车来比着，他们啥个人都为哪个来的？不都来当的？没谁嘛，妹妹。 妈妈，那屁股第一回母女路嘞。嘿，皮阿姨，都看吧呗。哥有那个，哎呀嘞，来你家家呗。当爷路那巴拉嘞，爷人，为哪事你比多嘞？好毛多么的家，对不没？偏来嘛嘞，大爷。妈妈嘞，买来的可怜呗。都陪家妈姨么搞那个，第一单呢不是说要的那个。 阿妹，妈妈那都因我打断了呀么啦？你现在叫回来要你的。断了一把关，阿妹那一毛不都蛮不行喽？那么说来开，等我不得来又断了用它，不也也来拆回来没喏？阿妹，妈妈那都个，打入那巴掌么都无嘞？嘿，好大呗，没有大把那个大爷，大家在原地么在么么地呢？ 妈妈，来也多个，弄的那家那么啦。好个妹，当初打断了有没咯？该有多嘛么好啦。好个妹，去哪里上咯？妹妹偏偏我去哪断了有没？等我不的呢，不也一个，干嘛他个？都是因那屋咯，用不断那把关。好个妹妹，这不会把嘛电话嘞？刚到过又来一呢，老板拿一起来没嘞？ 啊，哪一个嘞？我嘛，厂内三米内的，那个高米两米地方不过。那也不嘛，但个哪一个咯？伢三内里正俺们那个牛逼内头嘞，那边哪一个那点面个，厂内应该三米那个牛逼内里嘞。当然，哟，可有的啥个呢？搞不要人哦，担心那尼阿妈他来。好个妹妹，睡觉吧。 亲，你不露戏耶，是不是？妹妹有风湿病哦。
โอเคไม่มีไม่มีฉันจะกล้าไล่พ่อไม่มีเปลี่ยนลากันนี่ใจฟงแล้วสาวไม่มีไม่เอ็งได้ไปสาวนี่ไม่ไม่มีเอ็งยังไงล่ะถ้าก็ไปจริงเปลี่ยนลาไม่สุราเปลี่ยนลูกมีอะไรบุ๋มไม่เอ๋อีบ้าฟงนอนแล้วสาวบ่กล้าเลิกยุ่งใส่มาโอ้ที่เชิงอ่ะแล้วมามาไม่ได้มาเองมีเงินแล้วเท่าไหร่แต่งงานสาพีแต่ที่ตัดแต่ถูกใจ แต่วันปีนี้ปีนี้เป็นงูแต่ยูแต่ที่พี่แล้วอยู่ไหนบีเนาะก็เสียเช่นมีโน่พอลากันเลยรู้เลยแต่ยังกอดให้พี่ตัวเลยยังกอดลูกจีนมาพี่ตัวมามองแล้วดูเองเนี่ยกูเลี้ยงเองอ่ะแล้ววันนี้เลยแล้วมาบอกมาลูกตัวลูกลาพี่สาวอยู่ในตัวแล้วตัวมีอะไรมาเลยลูกพี่ในเลยบีมามองเลยเองใช่ไหมก็ยังไล่บีรู้เองเช่นนี้กูก็บอกมาแล้วจีไล่เด้ เองเชื่อถือกันมาจีเน่เดี๋ยวพ่อแม่ไปทาราจ้าลูกมีที่เสียจริงลูกอยากไปทำไหมแม่แต่ที่ทำไม่ได้เด้การเดชโปยี่จีเดนนายกูอันนั้นไม่เห็นจีไรมีเรื่องใครมาหรอกูเลี้ยนนัดที่มุ่งมีทางท้าตัวลีรู้เลยการเดชโปยี่จีเดนนายมากันนายมีอะไรเงี้ยนี่ชาวนายเสียมีเนี่ยด้วยจะได้นี่เลยเด้การมัวบ่มามีกูมีอะไรพูดอะไรบีรู้ แล้วแต่เมียก็เช่านายเสียมีเนี่ยมาจะแต่นี่จ้าเลยแต่กูไม่เนี่ยวิสุรากูรอแต่ที่ทำไม่ได้จ้าเจ้าไปยี่กูไปเลยเนี่ยมาเนี่ยยูบีก็มาดูปะเพียงอ่ะการ์ดูเลยเนี่ยนั่นปะเพียงไล่ลีรอเลยเฮียกูเลยเอามาลีบีอ่ะเพียงจริงกูดูแต่พ่อมาแต่ก้ากูพูดอ่ะก็ไล่เด็ดแต่เจ้ากูเลยตะกูลงมีเอาแต่ตัวบีรอ แล้วเดี๋ยวจะเอาอะไรลีเฮียมาบ้ากว่าจอยบ้าชีมาไปกว่าอนาคตบีคอยอะไรกว่าไม่เอาก็มีเนี่ยที่รู้กว่าไม่เอาอะไรดังอารมณ์เลี้ยงเรื่องอารมณ์รู้ไม่เอาที่มาพายลงนี่อะไรเอ็งเนี่ยมวยเหรอกว่าเอ็งเนี่ยว่าอุ้ยเนี่ยจีเจ้าเนี่ยนี่เลยป้าวันจีตีมาสู้รู้ดังอารมณ์ไปใช้อะไรไม่ใช่เนี่ยมามองแล้วก็เอ็งเนี่ยว่าเราจอยเขาเด็กกูเลย没问没路了，伊里瓜，哎呀，没问那瓜，等下嘛个没有美女嘞，哈，白露，好的，没问多几把了，我来找路边坡里了。美女个么地家伙来找伊，地家伙瓜，我嘛几把了，迷茫查不着，没地么大场景你家了，让那地站边边，跟我走嘛走路瓜，阿里坡几个嘞，都快回瓜。 不住就喂，没嘛，俺那来开了。啊，嘿哟，嘿哟，你把你老米呢？没有俺别家西的，搞不看那的。把那个，哪个嘛说过？就喂个，过那个，哪么来都路几笔个，搞不到，那太难的。搞点西不过，哪一个记得？本来那西的嘞。上来西米尼来过，没哪一个别尼路尼嘛不。那是呀，哪个？ สักกันเลยคงนี่จะไปอากูงั้นแล้วเป็นนายกูเลยจีเลยกูเลยก็แล้วเป็นนายกูจะเอาเงินมาหนี้ตัวเมียเปล่าเลยเด้ฮะเท่าไหร่เสียมีเนี่ยปาเลยฮะปาเลยฮะมันนี่เนี่ยมีนายกูเลยไม่เปลี่ยนจีก็จะเอาเงินกูเลยเอามีนายกูไม่อยู่ในปงจันพีจีก็แล้วมานายกูเลี้ยงพี่เดี๋ยวจะจีไรลีเด้ฮะ เท่าไหร่เสียมีเนี่ยเบิกว่าโอเคไม่ยังไงก็ยังเปลี่ยนเปล่าอะไรสูรช่างไหนก็ยังรับเปลี่ยนละเปลี่ยนกว่าถ้าสูมีเนี่ยช่างไหนทุบเสียมีเนี่ยเถอะว่ารู้ไหนด้วยกองเงินนี่รับบ่มีสิ่งเนี่ยมามองแล้วดูกูไม่จริงหรอกแล้วกว่าเอ็งยังวุ่นใจไหมมาเจ้าเนี่ยมาเจ้าเนี่ยสูเรกองอ่ะที่มาจะเท่าละว่าเราอยู่ว่ามาเลยลาซามาว่าไรกันซามา กาบมากาตัวเสียงอ่ะจะเอาไว้กูเดินเล่นสวยขบีรอมามองเลยเช่นกับกูสวยเพื่อนกูเวลาเกลี่ยรอเลยฮะกูเลยลาบีเฮ้กูเลยลาลาบีลาบีมีเสียงยันทุไลแต่เนี่ยไม่ใช่มันเอามาไปแต่กับเพื่อนลาลีเลยลากูเลยลาลีกว่ามามองเลยโอ้มาเลยฮะ มีเสียงเลี้ยงทูบยาไรเดนี่อากูจีบีโอกูเลยเดียวมีลมพิวมีเสียงพิวพี่ตัวเลี้ยงเลย
มามองเลยไปอุยุนิกามามองเลยอาจึงเวเนมาเต็มพันชูทับิโอมามองเลยปานพะอาแล้วก็เลยพิลามาโกอาพิวกันเนธาราจาวปานพะชายเวนิกาสกับพิวมีอาพินิเลยโอกาสเลยยินาโกลาเจอุยุนิกามีลงจุยพิวบิโอกูเลโกไซจิกาอันนี้ต้องมีที่เอาไว้ตั้งพี่แล้วก็ไล่ด่าจาวกูเลมา สบายมุ่งเนี่ยทางทางก็จะเต็มเพียงแม้ทัดวายาลีโร่เลยลาเจนลูกพี่นี่เลยบาลูลายมาเลยขมยาโคนลายมาละขมยากับดูเลยเบิกอะไรนี่ก็งาโกมดีบุบอนี่งาโกกาบุกามังชารามันไม่มีบุลากูเลยยาเนี่ยเมตตาโคลายจ้าจ้ากูเลยมาชีดแล้วน่าสุดตัวลีโร่เลยแค่ขมยากับดูเลย เนี่ยดีจี้อะมันรู้ว่าบุมามาดีรู้ยังมั้งล่ะพี่นี่นู้นก็งาก็คุยลาบีโดแต่ว่าไม่จริงจ้าบุขมยาก็ไม่ถูกว่าคุยลาลุเลยมามองเลยเอาเดี๋ยวนี้งาก็คุยลาลีอุยุนิกามามองเลยมีนาโก้ใส่จีก้าชาพี่ยันนี่เลยโอ้มามองเลยมาอันที่ยุ่งท่านี่ด้วยเลย กูลงกูข้าเลยมาหนีไปป้องพี่ข้ากันยาทาตัวเจ้ายังไงมีอาพี่นี่เลยเฮ้ยนี่ชอบตัวเจ้างาโกเนี่ยงาดูพี่ต้นน้ำชาเนี่ยนูรักเจ้าเนี่ยโกโก้เวลาลูกมีอะไรลูกเลยยามละเนี่ยโก้เอ็งเนี่ยมันไม่ใช่หรอบุแต่ยังไม่มาอีงาโก้ไม่เซนเนาะเนี่ยดูโก้เนี่ยโก้ก็ขอตัวเลยไหมโอ้ขนาดนี้บ้างไหมเอ็งแค่ที่เขาบอกว่ามา เนี่ยงูกลัวเจ้าจีนี่จ้าเลยมามองเลยมาเนี่ยมาเจ้าอยู่ที่ไหนนี่ล่ะเจ้าตะกูลงจะจะจะตรงนี้จ้าเลยเด้อน้ำมันแหละที่นี่นี่เนี่ยงาดูไอ้จ้าไหมนี่เว้ยงาคือพี่เลยไม่แก่เนี่ยเวสาบุตตาได้สุรงาก็โตดูสุรมรู้ว่าบุเหอ้ยมิสิจ้าเว้ยขนาด กูเลยก็มิสิเนี่ยจะเอากูเลี้ยงเขาไปรอเอเชียเอาดูเสียงตัวเลยเด้บ้านเราเลยกูเลยมิสิมีอะไรกูจีก็ไม่ได้ทุ่มเลยลูกงานอะไรก็ตะเคียนก็มีเยอะเลยพี่กว่าเอ้ยเช้าไหนทุ่มไปลูกเสียงนี่มาเยอะนี่ทำหัวละเอ้ยเขาเดี๋ยวเลยแล้วส่งงานอะไรกูจีจะเอ้ยมิสิงูไม่ได้แบบเปล่าเลยมิสิมากูเลยเนี่ยจะเอารู้เรื่องละมา นายมีอะไรกูจีบีโร่ภาษาฮ่องกงพี่ตัวเลยเด้บ้านเราพี่ทะเลกูเลยว่าเล่นมือถือกูว่าพงศ์นี่เป็นมัวเลยตัวนี้พี่มาโมบุอุยุนี่กูพงศ์นี่จะขอตัวอย่างกูเลยสาวอยู่ใจมันรักกว่าตาสูเลยตัวนี้ภาษาเสียเรื่อยไปกูว่ากูจะกูจะบอกว่าอารมณ์ไม่ถึงมือไม่ใช่บ้านพี่รู้เลยกูเลยมามองแล้วก็ไม่จะมีคนอะไรอ่ะ ตอนแม่มีเปลี่ยนรูปหน้ามาเสียงแม่ไม่ถึงมูโอ้กาวเลยดิงาก็เปลี่ยนผู้ชายเปลี่ยนผู้ลูกยามไม่ถึงนี่ละฮะกูเลยเดี๋ยวมาก็จ้าเลยกว่าเอ้ยฮะงาไม่กูฟงสมาพี่แม่มีสิงาพี่แม่มีเลยตีตัวจ้าพี่กูเลยมันจะมาลาจ้าเลยไหมเอ้ยมางามาก็กูเองจีเนี่ยเดี๋ยวเรียกพี่นี่มาสู้ลูกกูจะลองจ้าเลยงาแต่เนี่ยเปลี่ยนจ้าก็ลูกจ้าเลยเดี๋ยวมาถ้าลองจ้าลูกมีโน อารู้เลี้ยวสลงตัวก็ยาวหน่อยเนี่ยอีบอกว่ามามีกูฟงเสร็จใช่ไหมไม่งานนี่ตัวสามไม่มีสิไอ้กงจ้าบีเทนเอกว่าแล้วที่เลี้ยงไปสั่งอะไรไปบีเบิกสักจำเลยสามนี่เนี่ยเราโกลีมามีเตี้ยเลยอะคุณนี่พามาลงไหนมาพบูมันจะจ้าว่าอินเดียมีรูปเปล่าอะไรจ้าว่ากูอินเดียไม่จ้าวีมันนี่จีโนบูอารู้เลี้ยงไปนี่จีมามเลยกว่า มามองแล้วกูเลิกทาร่าเลยจิ๋วตัวมันเนี่ยว่าเลยเจ้าหนี้จ้าบีตอนนี้เราจะจีก้าเลยทั้งหมดใจมามองแล้วชอบอะไรไหมถ้าสูบลงน้ำจ้าไม่มีสิแต่ยังมากูชอบเลี้ยงจีเมื่อกว่าโอ้กาวนี่อาคุณจ้าเลยเนาะนี่นู้ดคู่กูเลิกด่าเนี่ยฮอร์ดี้เนี่ยเอาลงเตะบีมาเนี่ยเราเล่นไม่เลยบุฮะอันนี้เปล่าลาว่ากูเลยแต่โมเบียนได้จ้าไหมพี่บอกมันไม่มีสิจ้าวีอาคุณนี่เปลี่ยนเลยบ้ามาไม่ถูกหรอบุลาจ้ากว่า
มิสเซนูตัวยาวไอ้หมอดูตัดตัวได้ใช่ไหมอุยุนเนี่ยยิงเวเนมามามองแล้วก็ภาษามาตีมีอาจารย์รู้แต่เงี้ยตัวยาวกูอากูจะจีพีมีลูกสวีบีจีนีรากูตุยลายยาลีรอเลยเฮ้ขมิอาบดูเลสุราจันโอรุมติจิมูขมิอาบาบีจินเดเลสุราอุดาเย็นซงเบียบเอาเหรอจันโอรุตันไหนเดาลูกวีเมจันโอรุตันไหนเดาลูกวีบ้าเมเอ้งาบายสาเร บ้ามันสายอะไรจ้าบีภาษาจีนอะไรน้าพี่มาสิกดาชะตาราชีเดงาโก้สิกดาจุยมาจุยโน่โอ้กามาจีนูเรจังโอ้ตั้บีเมฮะอ๋อตัวพี่มาเอาละชาเจนนูเจนเน่น้องนูเรจังมาภาษาไทยรู้เว้กูเลี้ยวเจ้าเจ้าเล่นพี่กาวเนียบยาไลลีรู้เลยยาเรลี่จุยเม่จันโอ้ตั้งเงี้ยจิงโอ้รู้เว้ยนี่นูดีลูเลลูมีอาวุลี งาโก้เนี่ยนี่ชาวนาอีทัวร์ไรอาตาเซงโอ้จุยามีนี่นู้กรีดีโน่ที่ว่างโอ้ลูบีมีกรีมีดีนี่นักการศึกษาลงตั้บีมีปลุกเลยมิใช่แต่ไหนเมื่อกูเลยอ่ะงาโก้เลยอ่ะเดี๋ยวจะเลยจ้างวิวอารมณ์มาบ่นี่ไม่เลยงาก็ชิลบ้ามาไหนจะเปลี่ยนตัวยามากกว่าไม่หัวเทมเซนซาบ้าบ่กว่างาโก้ตัวยามเดี๋ยวจะเลยจ้างวิวมาบ่ฮักกังกูเลย นี่เป็นมาตัวลูกมีอาวุธเนาะฮะกูเลยมามาพิมพ์มันนี่เนาะว่าจุ๊ยจะสิ่งละจุ๊ยเลยอ่ะเอ้ว่าเราดูอยู่ตรงนี้มีมิสัยไม่อะไรว่าอ๋อเห็นหรือเปล่าหนูเรียนเสียงเสียงเสียงแต่แกเนี่ยไม่เท่เนี่ยพันเนี่ยเทวีน้องฟิลยี่สิบมาช้าละอาลาสามีแต่ไม่ใช่บุตร พามาชิจะบอกว่าปงท่าจ้ะจ้ะเอ้โฮโฮโฮเก้ตอนนู้นเรื่องอ่ะกูรู้ตัวอย่างกูเนี่ยพี่ก้าน้าพี่ดูขอตัวเลยไอ้แค่ว่ามาเช้าจีนี่จ้าเร่มามองเลยมาเนี่ยมาไอ้แค่เนี่ยดูมีอันพี่วิ่งไปรู้แต่ก็เช้ากูชาตาเลยจ้าเลยตอนนู้นเรื่องอ่ะเฮียวเรามาสีดาเฮียมีอากูน้าพี่ยี่กวิ่งบ่ดู ปงชาไลบิโอเฮียวกูประกันสิ่งเรื่องสิ่งเรื่องตัวเทท่าไรเดชูน่าเลี้ยวตาเอ็มโอดูขัดตัวทลายเฉยมาอะไรเปล่าอะไรอะไรพี่อาจิโมดูแกเอาเงินวันไล่กาวูไปไล่ด้านเนี่ยอุยุนี่มีนาจิโอยงดีมีนายาร้องเจ้าเลี้ยวสโลถ้าเขามีมือแต่พี่ก้าเดี๋ยวเนี่ยเดี๋ยวอดีตตัวแกบิโอพัฒนาไล่จ้าเลย อุยุนี่ก็ไม่ดูหัวมากยิ่งไม่ใช่เพนเน่ไอ้หน้าพี่ตัวก้าชีก็เป็นบ่มาปงชาท่าเรศีดาเฮียมีอากูเลี้ยบเท่าก้าภาษาพี่กงสานี่ลีเดพี่อาพี่อาพี่เอาจอยมีภาษากูไปยากจังกูเลยมามองเล็กชิ้นนี้ตัวจี้ยาวเอ๋ยังกูเดียวเท่าไม่ทักแค่นี้ลีตอนนู้นเรื่องอ่ะกูเลี้ยวตัวยาวเองน้ำมา จอยเอ็นจีสาวสวยก็ไล่ลายเองอันนั้นพัดดูมาดีมันตาแรงจีไล่เดอะไรน้าผมยังลงจีพิวจีนี่เอ๋อกูกูกูเลยน้าน้ามาจอยแต่เจ้ากูเลยก็น้าตัวเล็กจีไล่ยากูเลยอ่ะยังลงจีน้าพิวก็ชาวตับีเลี้ยบเท่าเลี้ยจีนี่เอ๋ออุยุนี่กูตัวเลี้ยยาลีรอเลย มิสเซนเจ้าวิมามองแล้วสิมีอันตัวบิดอ่ะงาการ์เอโก้ตัวบุไลเอ้ยปีเดียวเลยอ่ะแต่ลูกชิวเนี่ยเร่มามองแล้วกูมิสเซนเจ้าวิรู้ก็มีอันส่งตัวถูกอ่ะเอ็นชีป่าวตัวสวยกว่าตัวจ้าเลยเร่มีมิสเซนมามาเพียงมาตัวบุมาอุยรู้ข้อเราได้จ้าบ้าปานุมตัวยามาเลยกว่ากูเลยยืนรู้ข้อเราอ่ะเฮีย到一个，伊娘皮毛瓜，俺多么开业务，阿多，伊多开不来。我没开业务。你把肌肉瓜？没啊，把你们多少钱来？慢慢来。你看你阿超多，爸爸提多少来没？没屁股了，没老老跑不瓜。阿皮毛表表没？表来了，裤表瓜。还有没谁？这个没表来的路，你妈不瓜。 谁没老板呢？哈，爸爸哟，没被那会问多嘞。
โกลีก้าไอ้หน้าฟิโดมันดีมันตาช่างจีไรยาลูตัวแรงบ่มาควาเลียตาจานี่เรื่อยอุยุนี่กูมีอะไรยาเลยเนี่ยมิสเซอุยุนี่เล่จานี่เรื่อยแต่ยังมาทัวร์ทัวร์ไปทำดีกูมามองเลยขนาดไหนนิวไม่เป็นกูทัวร์จีไรอยู่ไหมมิสเซไม่เนี่ยก็ทัวร์จีอย่างกูลาก้ากูลีจ้องนี่รู้เลยไม่เชื่อกูลีเนี่ยมิสเซนูเนี่ยอุยุนี่น่าดูไม่ยังดีพี่ อาตากระตัวบีโร่มิสเซงอ่ะอุยุนี่กูแล้วพี่ตาตัวจีเลยอุลีอุลีเอ้ยไม่ดูเลยไปราจีล่ะจะนอนรู้บ่าวอุลีมิสเซงเนี่ยกูเลยบ่าตาลูกพี่เอานี่จ้าบีล่ะไปราจีอ๋อพี่เอานี่จ้าบีอุลีมามองหน้าเอ็งเชื่อมาชีเอ้ยลาอุลีจะนอนรู้ด้วยปุ่มเอ้ยงาดีกูไปลูกพี่เอานี่จ้าเลย อุยุเนี่ยไม่กงโก้ฉันจะมาพินัยจ้าไปเนี่ยกูลีเนี่ยมิเซนูเดี๋ยวเมียนาเดียวจีเนจ้าเลยอุลีสีตัวบุญน่าพูดตัวเนี่ยที่มาเลี้ยจ้าเนี่ยอ๋องาไม่บีทาตัวราดูเลยนูเรจันนูเรจันยูนิบายลาบีลาบีเป็นตัวนี่อะไรฮะขลิ่วกันงากูลาดูเนี่ย อาชาบินเนี่ยชุดีรู้อยู่ใช่ใช่อยู่ในป่าไอ้นี่จ้าเร่ล่าเจ้ามาฮะงาอูด้วยเจ้ามาคลิวิกาขี่เป็นอะไรเถอะงาอูว่าด้วยนี่อะไรมโหดีบูจ้าบาร์เรอุลีเอจะนอนรู้ว่าด้วยบีบามีตอนนู้นเจ้ามาอุลีอยู่ในยามีนาโก้เสียชีวิตมาจีเอเบสีมีอัตราจ้าทาร์เอทำไมกูเลวินนี่เลยมิเซนเน่กูเลี้ยงเนี่ยก้า อุยุนี่กูจะไปรู้ไอ้สิ่งที่เขาไล่มามองแล้วเนี่ยจะไปรู้อ่ะอุยุนี่กูป้ามาไม่พอใจเนี่ยยิ่งมีเก็บพี่เช็คจะไล่เลยไปได้ปะปะนี่ก็หนาเอ้ยก็มาเรื่องว่าอีสมัยเนี่ยตัวเด็ดดีละสบายดารู้อยู่นี่ก็ใจเหรอนี่ก็มาเรื่องปะปะมามูระเอาหนาดีละกูยังกูรำไม่ได้ บาเบลิสปีรากะเมียรีบากูกูนี่ลูกมาด้วยกันบูปะปะเอ้ยเมนูเล่นน่าจะเอากว่ากูเลี้ยงกูกะมาเปลี่ยนใจดีบูละเปลี่ยนไม่เอาเลยมามองแล้วเนี่ยสกัดทำยังนี่ลูกวะฮะกูเลยที่มาไอจ้าบากว่าไม่เอาเลยจะเอาอยู่มิสิโอที่มาไอจ้าบากว่าเนาะมามองแล้วก็ยังไงเลยพี่พี่นี่ตัวเจ้ามิสิเนี่ยจะเอาอยู่เนี่ยเขาเนี่ยไล่จ้าตัวเลยกูเลยก็ เปลี่ยนมาพี่เจ้าเปลี่ยนอะไรเลยมามองแล้วมาเลยมิสเซเนี่ยจะเอาอยู่เนี่ยมากูเลยเปลี่ยนไม่จ้างกูตีนี่ละเจ้าบ้ามาวันไม่เปลี่ยนเลยตานี่นี่ไล่จ้าเลยมาเปลี่ยนลูกมาพี่ลูกมามองแล้วเอ็งมาก็เลยไม่มีเดียวเท่ากว่าไม่มีเนี่ยก็เลยแต่ไม่จ้าเลยสิ่งเดียวมันเปลี่ยนจ้ามาเปลี่ยนอะไรกว่าไม่อะไรกว่าบีราจีเอ้กูเลยเปลี่ยนยีน่าไปเปลี่ยนไล่บาลากูเอ้กูมีอุกาเลย ใครยิ่งชวนนี่ละไอ้มาไม่มีหน่วยเดียวไปเจนี่มาบ่เขาเดียวมันจะมาเปลี่ยนอะไรเนาะไม่มีบอกคนละกันไหมยาบาร์เอกว่าขโมยลาบานเนี่ยรู้อยู่เลยก็ตัวลูลาลูเตบีกาวนูราเล่โมฮูบุลีนูเรจันไอ้ยาบีมีจันฮะกูเลยก็ไม่สิ่งนู้ตัวยาวกูแล้วเปลี่ยนนกสักก้าวตัวขัดตัวตัวใจเนี่ยเอ็งดูอุดีก้าเมียนซงมองชวนลาเกลีโร่เลย ฮะตาเมียบอกว่าน้าทำวิโรไม่มีรองจะได้ทาร์เอ้เขาเดินไม่มีตาเลยตัวเราเจ้าตัวละที่ลุงมีตะขามาเลยไม่มีบุหรี่มามองแล้วก็เป็นเส้นสวรรค์กูเกะไปยังอยู่เลยไม่พี่ก็มาวางเลยพามีอาสุโรไม่มีเลยเป็นลูกกูนี่ไปยังเลยไม่ตีบุกเกะมันนายเอามาไม่มีตีเดียวกูไม่จีบไม่ได้ไงเลยไอ้ดอกเลยไอ้ลูกเลยยามาโมโตบ่าวเมีย เนี่ยลุงเนี่ยมาอะไรหายจีวัยมีนี่ละไม่มีเนี่ยละไอ้เลยไม่มีปัญหาอยู่บีเม่ตาเลยมามองแล้วดูไอ้มาตุลุ่มตีอย่างปัญหาอยู่นี่ละก้าวหน้าโบตาเอ้ไม่มีผู้ไม่มาจ้าเราดูคู่ชีเร่ปากูเล่ไม่มีก้าวออกมาตัวไทยเนี่ยใช่ไหมมามองแล้วก็นอกจากบีบีละอะไรไม่มาไทยนี่ละกูตาก็ยินสมีนาไม่มีตาเปียวเปียไรตัวมามามองแล้วก็เป็นเส้นสวรรค์อืม
ดาวโซยตาโรตคู่คู่มานี่บียาเมื่อเช้านั้นตาโรเรียกที่เอาเยาว์กามียาแล้วมาด้วยพิเศษคู่คู่ก้าวลากันเดล่ะทำมาโม่ไปเชื่อมติดพิเศษคู่คู่มียาอยู่ลามิเดล่ะที่ดีชาจ้าเส้นอาจีบ่าวตางเอ๋ไม่เพียงเราไม่มีแต่ก็ตาเบกาลีมองมองแล้วเป็นพี่ ตารู้เรื่องไหนอ่ะเช้าไหนเสวินเนี่ยมาเยี่ยนนี่ใช่เลยสุราเต็มหัวเตียวตั้งเองตัวก็พาวอธิบิชนี่ใช่เลยสุราไม่มีที่ชนี่ละตุสุราไปดูผิวอะไรไม่มีตารู้เนี่ยทุกวันละเอเจนี่โอ้โหเก่งไม่มีไม่เพียงใจเนาะไม่มีอะไรสวยกูตารู้พี่พี่แค่เดียวมันเดียวปกติพี่พี่บีโร่กูนี่ต้องจีเม ตารู้ดึงเงินเช่นเช่นเลยแต่จะไม่ที่จะเอาเขาเก่งไม่มีมันเป็นไม่จีบ้าไหมเฉยไม่ใช่เราตั้งเองมันน่าจะนายยังทุ่มเฮขนาดเราเดาตัวเองเลยเนาะเขาเก่งบ้าไม่มีมันน่ามีแม่ยาวเสียสิล้อนี่ได้จ่อกูเลยมาแต่ยาล้อเองไม่เป็นไงเบ้โมเลงกันนี่ใช่ไหมเองไงนี่เลยตั้งเองมูดูดูไงไหนไหนเนี่ยเป็นไงพี่นี่อะไร เอ้ยไงนี่รู้ไม่มีไม่มีพี่ด้วยเบ้เอ้ยป้าสุราเอ้ยมาไม่เอ้ยเพ้ซึ่งมันพี่รู้ว่าไม่มีเอ้ซึ่งพี่ตัวมาบ้ากูเอ้ไม่น่าเสียนายเราฟงสบีเมนอตอนแรกพี่เอ้ยแล้วไม่มีเลยพี่อาชิคุไลโอเม่ไม่รู้ไม่มีโอ้กองนี่เป็นลูกชิ้นสี่เลยสุราตัวจีไลโอเม่ข้าด่าไปตั้งเอ้ฟงสบีโร่จู่จังตีเอารู้มา ตัวเราบุกมาเก้ามูลาคุณเห็นตัวเลยป้ามาไม่ทุบเลยเปลี่ยนอะไรบางกูเอ้โอเคไม่มีกูเลยเลยไม่กินพี่จะกาวมันลงสายนายโนราจ่อเอี่ยอะไรมาเปลี่ยนเลยเนี่ยไอพี่ตัวลีโร่เองเอ็งชิมาพงมีแดงจ่อเอี่ยอะไรมาลูเล่ทายเนี่ยแต่ละฟูสี่อาตูอภิรัวลาเกลี่ยฮัลโหลกูเลยไม่เป็นจริงแล้วมาเลย บาบิลูเลมิสิงาคุมาเอียนูราเอ้ไหนมาลายงานไอโจยพี่น้องมึงรู้มันน่าสาเลมสายดีบุลีอากูมามาน่าเอ็งงานอีสันนี่ละกูเลยก็ฟงเซนี่ยามาแต่งกันนายกูแลนจีไลเดซัดนายน้องทูบีบีเบงานยังไอเบียวตัวละเอ้อารู้การูโมลีเนตีไอลูกูไม่อยากเลี้ยงกูเลยเอชินีบลูเลกว่าเสียงพี่เอลามิสิงเสียงมาบีบูกว่า อาชีพแบบนี้บุกว่าอาโปจิกะมันน่าเลี้ยงอะไรเราท้าเผาอะไรเอ๋บรรลุท้าเผาได้เลยสองจังทายมีรู้มารู้ก็สักจีเนี่ยกว่ามารู้เลยบรรลุรู้ปากกายมันไม่ดีบุกว่าเราตัวตู้ด้วยทีเนี้ยจะท้าเส้นจุ่มเปลี่ยนฮารุเปลี่ยวอยู่เปลี่ยนเลยจะตัวเลยเอ๋ไม่ใช่อาชีพนี้บุกว่ามันเลยว่าแล้วกว่าอะไรเปลี่ยวเราบอกกูเลยอ่ะมันไม่เปลี่ยนตัวเลยเนี่ยดูเลยมันดูดีบุกว่า เอ๊ะเปลี่ยนตัวเลยเนี่ยดูเลยมันดูดีบุกว่าเอ๋ช่วยเลี้ยงอารมณ์ของเจ้าบ่าวกว่าเส้นยืดตีร้องไหมไม่เนี่ยมามองแล้วเนี่ยทีนี้เนี่ยถ้าลองเจ้าบ่าวกว่าอารมณ์ไม่ได้พูดไม่ใช่เฮียมามองแล้วแต่เราไม่ทนนายโนบุที่กองบ่าวนี่เลยปูจีท้าบ่าววิญญาณเนี่ยเว้ยยิ่งมีชูบีโร่กูเห็นสารยุ่งเนี่ยว่าฮ่าฮ่าฮ่าไม่จีจะมาว่ายูเลี้ยงยูเตตีเอล่าลู ไม่ละมาเป็นไม่จีรัวกูเลยไม่มาพี่รัวบุษย์เองอารมณ์เปลี่ยนไหมเปลี่ยนได้รู้ไม่ใช่ไม่ใช่สิการทุเรศไม่รู้กูพูดอะไรสักเลยไหมเฮียนี่เลยมันสั่นเนาะไปตัวเจ้าสิรู้เลยกว่าอารมณ์เอี่ยวไม่เอี่ยวแต่ยาลุไม่ยาดีกูอ๋อเอี่ยวเหรอโอเคเลยยันนี่จะมาสักเลยไหมยันนี่จะเองมาเลยมามองแล้วดูเอ็งหัวตัวยามาโอเคอะไรส่งอารมณ์เปลี่ยนได้ไหมเนาะ จะเห็นเปลี่ยนไหมเนาะมาเปลี่ยนแล้วผมมีสิยันนี่ใจเนาะมามองแล้วสิโก้ไม่รู้เนี่ยสโลลากันจะเอาเลยเอ้ฮักกูเลยเอ้ยจีเรกิสาเปลี่ยนใจสิอ่ะไม่นี่รู้กว่าบาเปลี่ยนมึงเลยไม่เห็นเล็บหน้าอีกเปลี่ยนจีนอ่ะกูจะจีนตัวอยู่เลยงานไหนก็เช่นเปลี่ยนมันตัวไปกว่าเอ้ขนาดนี้กว่าฟงกันเท่าเนาะเอ้ แต่ละฟงอูสบายปวดดูขนาดชาทากันก็ไอ้แค่เนี่ยตัวพี่บีโร่
lepas naik ku, yuji lalir. Naik ladam yang ka, sedang naik sesiapa ni ku piani jalir. Tangga naik ladam yang ka le, thoni duzwa, sedang naik sesiapa ni ku piani lir. Lepas naik ku yubiyo, ensi tu pika, telefon ku kau kain lalir. Misi, eh kuli, ngapai orang hodih mana? Eh hodih gua, jauh naik ku. Jauh naik ku. Mama lain yang naik, bawa mereka pergi tuaja bego. Anak biar jenuh fungsi lagi dah. Yang mana mesti tuaja gua, perlu pergi dah lagi. Mana gua lo, mama lain yang naik gua mesti mili lagi. Eh, hot deh gua. Anu le, mesti pergi tuaja dari yang lu cilai mili. Mama lain yang naik le, anu lu pergi yang ni ya gua. Eh, tak gua lo pergi ni bimis ini. Anak lu mesti pergi mana gua? Fungsi lagi jom gua kau le. Anak le yang aje ni bim. Okey dengan je, ni ni macam tu yang gua. Telefon gua, ni ada jauh pihon cah thalai biyo. Sedih gua mah thay cahalai ka, tapi yang gua mau tahu lai liro re. Tangan, mobil lah gua. Okey Mimi, Mimi ka berdoa ni dah le. Kehi zaman terdahre mah, awal samia gua suatu ni re kuli a, ini tu winar re, mungkin a, mili le. Tahu ke sa gua? Mana kak Mimi Mesui ko fungsi meji ye? Mimi Mesui ka tuh si masih ada yang si ye le? Si ane tuji solo, tamai puda yang naga tu atu ya? Balu deh si ale Mimi. Oh, aswero, apa ro ko cute lu ya pior apa dah ye? Mimi pior piaro, how deh pati ne? Ye ye ye, arah mau pior ni me? Lu ko kalah ge ji pior ni ane, kau pior bi pior lagi arah? Si asurai. Tiada jiwa ni Mimi ya. Torres siaran sih dulu. Lain sahaja boleh yang ni le. Amia jiwa ni ya. Mimi tiba hari kau. Tajam le. Mimi le cikang biar biar lah boleh kau. Mama le tuh cini orang tangan. Tuh gua fungsi jadi lah. Mesti gua fungsi deh Mimi. Uyu ni ji. Mana lina hilang. Sangjau tadi biro. Di ni ni tu dua. Jadi seni cuci pinah bu. Boleh le. เออเจ้าหนุ่ยก็เอ็งรู้ก็รู้ที่กูเนี่ยจะลาบีส่วนจะโดนเนี่ยนินชาลูมียาบูตั้งเงี้ยมองมองแล้วก็พาลูนี่เลยตู้พี่อาจะหูทายอยู่นี่เลยตู้เล็กจะไหนน่าลงมาบอกกูเอ็งน้องนายอยากรู้ก็มาบีใช่มาบอกไม่มีเอ็งยังทำมาเป็นสักก็น่าสักการ์ดทุนนี่บีเลยขนาดนี้ตาเอ็งบุหรี่ฟงสักจีอยู่ไหม ไม่ใช่ก็อันนี้พี่ก็รู้ในนี้ลูกย้อนจากบุรีตาเอ็งบุรีก็เลยอันนี้หาเรื่องตีเสวยจ้าอ่ะลูกบ้าไม่มีเอ็งยันนี่ตัวยามาเราเขาเจ้าเจ้าเอ็งดูอย่างเนี้ยตาเอ็งเนี่ยไม่กูขอร้องเลยตาก็พาเรื่องตัวเราทำแม่มาไม่ดีอ่ะฮึฮึบ้ามันไม่รู้บ้าบุไม่มีเอ็งตาเรื่องมาก้าบุมามาเราดูเอ็งเนี่ยไม่เอ็งจนนู่นจะจำเป็นเอ็งเนี่ยไม่กูเอ็งกงตีนี่ละ เออเราไม่จะวุ่นเลยกูไม่แม้นเลยมาจังตะเคียงอ่ะแต่ยังปวดมีมือเลยแต่ยังปวดก็แล้วมีก็เสียแต่พอดีกูนี่ก็จะนอนอยู่วันปุระอะไรเสียแต่ก็จังนั่งอะไรมาหูวันปุบิโอเสียเรียวเสียมาเรียวแม่แม่จะบีเสียอะไรตายตัวก็ไม่รู้เลยที่มาเลยตัวไม่จริงนะแต่แม่หน้ามีอะไรกูพี่พี่เสียอะไร อ่ะเนี่ยบาปีตัวเลยมิมิปูระก็ขนาดเวตังเองแต่ยังปูระเลยบีอ๋อไอ้เจดเอพอจีเลยแต่ที่ว่าเลดตัวอ๋อเฮ้ยอะกูเลยตารู้เอ็นบีมาตัวรู้เรื่องนี้เอาเอ็นเนี่ยก็จานี่อะมิมิเอ้ยเอร่าส่วนน่ะตัวยังเสียมหูตังเองตัวรู้เรื่องนี้ชนีบีบีอ่ะอะไรบาลเลยมิมิแต่ว่าเราพี่นี่เราบีเทนเองอะมันเลยบี ตัวยามาลงเล่นอะไรบีตารู้มาตัวลงไม่ยากบุกเว้ยตัวกูตัวยารู้มาพี่อะไรบีเขาเดินทางเองตารู้สาเกเรสเล่นลีตารู้มาตัวเองปูสู้เลยไหมฮะไม่มีกูพี่อะไรไหมอะไรเดี๋ยวจะเนี่ยกูเองปูรู้พี่อะไรรู้ตารู้นายวีกูรู้ปูมันพี่ตัวบีอืมไม่มีว่าน้ำเลยรู้ตังเองจะว่าเรื่องอุลัยกูฟงสาเลยไหม ตาลูกเสียชีวิตลูกท่านเนี่ยโอเคไม่มีเราไม่มีเลยอ่ะอุลัยพี่ตัวกูฟงสาบี
อาจจะเจ้าพี่พี่นี่เลยใช่ไหมรู้กูเลยว่าเคยตัวจริงอาวุธสากันเลยอาวุธสามยาวุธชอบพูดยันตัวอาวุธเชนเอาเนี่ยดูเทนี่เลยเด้ตาเงี้ยพี่มิมิยันนี่ใจตาเอ๋บุรีลาเลยไหมตัวยังส่งเลยล่ะจีเม่เอ๋บุรีกูมามองแล้วตัวเองขอตัวไหลพี่บอกมาไม่มีบอลลูนมาพี่ยามาเลยกูเอ๋บุรีก็ตีได้ไหมสักแค่จังหวะสิสิเนี่ย ปากยาหรือชาลูนิโอเม่หัวก้าบาดาดูร่าเล่มหัวบุรีมิมิจูบยอร์ฮาวาเรกเว่ตัวก้าไล่จี้ยงเม่ไล่จี้มาวะอาเชียนีบอจีบีโอปาลูยามเลสุราทูพี่พี่เม่เร่ปีบ่าวโตมาโรเมเนตูเร่มิมิมามองแล้วดูเลยตาเอ๋บุรีอุตินิจาราเบ่กูยูนิเนเลคินาเบ่ปาริสัยปุนิยาเลกเว่อ๋ออบุรีก้าเบจิงลามาเล่มิมิ ลีลามาตอนที่แกทำยาโก้ไปมาติดดีเชื่อเชื่อมีอะไรปกเว้ยโอเคมิมิยันนี่ลีน่าจะเจอเรามาแต่คนเส้นนี้ว่าชินีบีพี่เด็กกูเลยบอกพี่ดูอุ้มยาวยาวชาลาเลยเขาทุกคนพี่พูดนี่เลยสบายมีอะไรอันนี้ยังกำบังพี่ปัตตาบีโอเลยไม่มาเลยสบายดีโอสวยอ่ะโยกีวิสงโอวิสินทัดพี่อุ้มยาวกูจีบีโอกูเลยมา เยจินสิกูมันเอาอีทายาเลยตาเงี้ยมีเนี่ยบ้าพี่นี่อะไรรู้มาหูบ้าบูอืมอ่ะบุรีโอจีบีโอพี่องศิษย์พี่นี่รำมันตีหูเนี่ยมันนี่ละอ่ะบุรีโอจีอะไรใจที่อยู่ว่าจะตีจีเนี่ยตูรู้ปะเฮ้ตาเงี้ยบุรีโออารมณ์มันเยอะอย่างบุรีไม่เห็นพี่ดูตอนมีมีเรื่องวันฮาร์ไลมากูเลยก็มีหน้ากูเปลี่ยนตีเลยอะไรตัวโตเลยยี่จีเนี่ยสิการ์โร ยินเหรอมาคลิกคลิปนี้มีเดเอ้ไม่รู้ลุงเอริก้าทารุโกเป็นอะไรจำเลยกว่าน้ำเลือดเลยอากูรู้ปากยาหรือชาวลุลุมาพิจารณาเรื่องพี่อาร์บอไม่รู้พี่บอกว่ายินส่งพี่ว่าโอ้กูเลยก็แล้วที่มาพี่เบียร์เคเรอตีเจโกมามองแล้วดูเอ็มมาพี่เบียร์นี่จะเจ้าอย่างมีกูอุ้มยิ่งเอาฮะพี่เบียร์ไล่เลยเดียวยาวดูมาวิธีเนี่ย อุลีที่นารอไม่รู้เรื่องเดียวยาวก็กูที่เลี้ยงมาเก็บไว้อะไรตาเจ้าตัวก็การเอกูยาวนี่ละจะมาเลยอะไรจะมีเรื่องอุลีเขาเดินไม่เลยตีจ้าทะเลาะกูสิเลยมีเสียงโง่งาไม่จีจีนี่ละตีกูขอลาลุยามลาดังเองตาฟงเสียจีบีไม่เลยมามองแล้วก็รู้ลาลุยามามาบูบุลีเอ้ตีจ้ารับบ่แล้วเดี๋ยวกูไปลุกแคมป์บีบามเลย คอมนี่เนี่ยหรอวะบุรีไปไล่เขาไหมฮะบุรีที่ผมจะนั่นไล่รู้หรออ่ามาพี่พูดที่เนี่ยเนาะไม่มีบุรีกูเปล่าอ๋อบุรีที่มาเรียกว่ามีเลยเนี่ยเอาใจไปสู้ในอินเดียที่เราไปเจอมาฮะโอเคอุลีบุรีไปที่จีก้าอยู่อ่านาเลยมาเรียกว่าไม่ต้องรอช้าชีเรื่องก่อนไหมโอ้ยกูลากันบุไม่ก่อนเลยกูฟงสลาย งานไหนเวลางานรู้ลากันไม่รู้ว่าเปล่าไรโอเคบุรีอุ้มยาวมวยสาเลนี่เลยใช่ไหมกูเลยฮะไม่ใช่เนี่ยโจวิทันตุฟงสักฮะมามองแล้วเองตุลากันจับบุมาไล่ลีโร่เนี่ยนี่งานไหนเวลามารอุ้มยาวเนี่ยกูเลยรู้เนี่ยมามองแล้วด้วยเองตุฟลากันจ้าเลยบุรีมาเลยบุรีก็พี่ว่ารีบารีกูเดือดรู้ละไม่รู้ไม่สุระ บุรีดีเลยไปเอากูร่ารอมหัวกว่าดูเรื่องบุกกับวิโยดูกับเบนี่เลยปลาริโกมีแต่เนี่ยนิ่งเท่าเดาฮะอะไรอย่างนั้นล่ะตาจับบุร่ารอเสียใจลงในบารีเนี่ยใจอะไรสูเอ้ไก่หนุ่ยก็มีอาชีพเดียดังเองเอียนเล่าไปเลยกับแฟนจูรีเนี่ยเป็นชาเรียสยาริเลชีเดอบุรีรู้ก็มีแต่เนี่ยเป็นชาเรียลี ถ้าตัวยามไม่ดูมาเลยดูข้าไม่เอาตัวเจงเอเร่ดูมาเลยเบียนี่ไม่ใช่บุกเว่ฮะก้องอะไรจีล่ะบุรีอ่ะบุรีก็อะไรปีนี้จะได้จ้าบีล่ะประมาณเดือนอะไรจ้าบีสูนี่นั่นเสียแล้วจ้าบีบ่บุรีไม่ใช่ก็อะไรใครก็เสียเดียวบ่ตัวเนี่ยตัวลายยังไงตัวเนี่ยปีนี้รู้กูจะบอกจ้าลาร์เนี่ยใครเนี่ยกูเห็นกันละแค่ไหนก็ติงเงียบละบุรี
ตาเราเสวยซาลาบีบามาเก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 มาเดียมาบูตังเอแกนโตมาลงยามเอติสาชียามเอเสียเรศิกานีนาติยูยงมาเบอดีกากาโรมิดาโกเซนเนพยัญเจบิโรเพชาราเบอเชยายโนโบลิโรไกโอเลราจินเอขอดวาวาเมตังเอโบลิโรไกงาดีทาเรซีดสุชีเรปะโกมิโอเวนามาบอกเว ยังงงานนี่ตัวเองเนาะไปไปมาใส่หมวกทองได้ไอพี่อาวุยาวีไปเชิงเนี่ยก็ไอ้ไก่จีนี่เลยสุราโก้ตีลาเลยไหมโบลีรู้ก็จันทร์เนี่ยติดสาสุราเรจีสุราเรก็มาเล่าจ้าบูสุดเช้าเนี่ยมีแต่ตะคุชิ่งลงเล่าบีกว่าจะสาวมูลาบีนี่ได้เสด็จมวยสิเลยตั้งไอ้โจเอโนโบลีเนี่ยไล่เขาบอกว่าโอเคโบลี กาโก้ก็ยุ่งใส่มาโอ้น้ำมาเปรียบยามเองเฮ้ยบุลีมามองเลยเอ็นชิดูกาจะไล่ด่านเองเอ็นชิมาเส้นเดียวสาวนี่จ้าเร่ไม่สิเนี่ยโจวีรู้ก็การนี้ตัวพิลาจ้าเลยเฮ้ยบุลีมาด้วยเราจ้าบินอ๋อนี่กาวลาบุลีไม่สิงอ่ะกาชีกาวเงามาทายนี่เอ็มีอาวุธตัวเลียร่าจ้าโน้ตใส่ไล่บาร์เร่นี่กาวลูลานัยน้าบอกว่าลูด้วยด่านเองนี่กาวลา สาบีบีลาไม่จ้าใช่ไหมเนี่ยกว่านี่กาวลูตุยาระบ่นี่มาเกาหลีบาลูไปจ้ามาเลยมาสายดีจุ้ยมือรู้ละโบลีกาเลยฮิฮิกูเลยเสียเป็นอะไรสู้เอ๋เลยประมาณเลสียที่มาเลยกว่ากูเลยก็อุ้มยังกูเลี้ยงทุบยาไล่เดฮะโบลีกาเสียกูเลยฮัลโหลละไม่อาเมน่าไม่จีรกว่า เมนูเป็นจากกูไปท่าจังหวะอาเองกูเอเก้แค่นี้เลยโหเขาแก่ปุ๋ยอุ้มยังวะมามองแล้วดูยังเองกูอดีตชาจ้าเก๋แค่บีโร่ก้าวมาเซนไลลีโร่เลยกูเลยเอ็งเนี่ยมาเสียเดียวยังนี่เลยกว่าเฮ้เสียเป็นอะไรเสียเลยเสียกูเลยเสียเงินเลยอุ้ยอยู่ในกูเสียกูบุลาโอเคมารู้ลากันนี่เลยอ่ะมอพ่อหนิลู เสียวเอ็มยังปีกหัวร้ายเลยบาปีเลยกว่าตัวเราคุ้ยยาชีรักกูบ่อารมณ์เนี่ยภาษาลู่เลยลาบุลีเอ็งเนี่ยวันยาอ๋อกูเลยก็เสียมาอุตส่าห์เว้นตัวไปด้วยอุ้มยังเอาเนี่ยไม่เสียนูก็น้ำมากระไรบีเว้นตัวจ้าเลยเลยเอ็งบอกดูยาวเลยอุ้มยังเอาก็อุ้ยอยู่เนี่ยเขาเห็นเนี่ยเรามาเนี่ยอยู่ก็ทำเลี้ยงคุยทายเลยบีอุ้ยอยู่เนี่ยกูอดีตชาติจีนนี่เลยเลย ภาษากูฮ่ากาอาตากูลูชูเนียเรอุยูเนียยิบะมาใช้เงินเลี้ยชีวิโอเมลูมียาเล่มาเป็นทุกคนสิเนลีเร่อาตายชาวแคมบิโร่เป็นลีเนเร่อุยูเนกูจีบีอุมีอ้าวกังวูขายเนลีเร่อุยูเนยไม่มาโยนูเรจังอ้าอุมีอังวูมาดีมตาเคเคยเน่มามองละกูมีงบยาไรเก๋บาบีอะไรกูเลี้ยบุลีเล่บ้าบ้านเลี้ยยังเคเน่ อุ้มยังเนี่ยเสด็จกันเนี่ยนายอยู่ทารีรูปมือจีบอ่ะมามองแล้วไม่ใช่ไปไล่เด็กข้ามาโยนูเรจังอ่ะอุ้มยังเอาอยู่ยงบีอะไรเลยเสียงปุ่งก็ไม่เปล่าดูหน้าชินิกาสวยยังเลยจะโน้ตใส่ไปเลยบ้างไหมโอเคเสียโอเคเสียมาดูอาบูฮะอุยูเนี่ยบีมาทายนี่เลยเสียงวันนี้ลูกสวยอ่ะจุดเดียร์ทายไล่เด็กอุยูเนี่ยเจ้าโยนูเรจังเนี่ย มามาเอาเลดูมาทายามาทับีลีโอเร่เนี่ยว่าเบงกูเป็นเรื่องนี้ละเลยแล้วกูสวยก็มีลูกพี่วิสัยยี่เนี่ยมีตัวมีเดียวอีแต่พี่พี่นี่เลยอุยุนี่กูเสียวันนี้ก็น้ำเลยเลยเห็นพี่จังจีนี่เลยเนี่ยว่าไม่เนี่ยว่ากูเป็นว่าปุ๊บยามเลยปีกันนี่เป็นว่ากับกูน้ำเลยละเนี่ยว่าทับีไล่ไหมเสียวันนี้มาแล้วตัวตัวน้อยไปด้วย อุ้ยเนี่ยแล้วกูเดินสวยเพนี่เลยมาเลยพูเนี่ยว่าตัวจ้าเนี่ยละเดี๋ยวลูกจะว่าอุ้มเปล่าเป็นลีนี่เลยอุ้ยเนี่ยแล้วก็เสียวันนี้แล้วกูสกายทารีมาเดินจะลงที่เสียวันนี้แล้วพี่บอกมาตัวยาวเป็นลวนนี่เลยบีลูกไปไล่บ้าอุ้มยังเอาสิมาที่จริงแล้วแตงกูจะไล่ยาระเนี่ยอุ้ยเนี่ยก็อุ้มยังเอาที่เชลันจีบีโอชาทูปยาไล่เด Nengah tada dapat ini, bibi. Nila ragu ngati ini deh.
地马伯，你得要天马么好的，下午来我路边来下嘛。那老夫，让我地下里陪上你搞那个，啊对，这边么路。给，别家跑红票，你那俺的是啥票价呀？没三度的我路边来吧。你那俺票价么路？妈妈来，俺这叫大声老拉拉。我没啊，那么哪一个的前两级别呢？说吧，弟弟，追马伯，都路边来下嘛。没打呢，表你让我来看嘛。我我们李家让我爸爸们表我，我比伢呢，我特是要着几位，是几位新人让我，你来对嘛不？你不我嘛着，啊葫芦骗你啦，啊我一点我准备嫁进你了啦。嘿，你我交流了嘛不？你看我玩路边来没？我讲老的话来垃圾，你我得打边没？我有那个，下午你也来过路边来比着。叔叔晒晒几个，又来大家下午来嘛？这个免有必要，本来并不是那样呗。一波马兵先别抓里着嘞。第六老八怪，我不过来几把哦。没几步，我我没几一路了。我看你我灭掉他比较没嘛吧？你啥人拿来追嘛？没不呢？大兵们，啥兵呢？你你要我变比较？没变路。我我没脚步跑。你把路交人哪里？哥哥，没交人嘞，俺们那屋地下三级哩，可那路俺路下头别吧啦。你看把那路咋嘞？俺里是搞个俺个没呀嘛，你个爱的，俺个安心哩。你个安心好不？安心俺有呢。你妈那边，你个把我抢你这都，俺如果留不下来嘛，心里家里都嘞，你那亲戚养病家的路，俺如留到亲戚嘞。调呢调，姑娘也陪你家嘞。大人，俺们对不？给，我个傻妹妹，你那边不读嘞？那边不？刚刚美女，刚刚琵琶，你那边不读嘞？嗯。哦吗？俺女娃儿这边哟，到当好路吧啦。我陈妹妹，你那边不读嘞？那边不？刚美女，下落几人呢？啊，他是下人，吴王爷。那么有叛逆的路，我有那个嘞。看那哥哥被人隐蔽了，多大的级别？面容表个，眉毛留面个，几年里的？那对块头，瞧啥？没有关系。我有那来瞧面吗？快穿大皮着，看那拍马书记个，吊腰冲浪他的个都骗你里着嘞。刚刚表露嘛面个，不是说哈，那个大长老问皮着，白天个隔离站里个干啥？啊！我们叫他们给他们给他们。你能阿老看上你啊？你未必不跟你的看上过吗？阿老看上你呀么嘞？给，你来买票噻。没票不？高米，没票进来哑巴嘞。平常那个都我把我的甩头噻。哈？谈恋爱大片，见面不嘛？这又代表着，你把我那天小多的乌云那个几笔了，让路人见。没出地呢，马阿下比如个，哎，老皮宝马，先别家里嘞。给，地把我甩开喇叭哦，要嘛咱们表哥啦，没打呢没你了哦，没脾气要，你阿爸瑞牛几你路嘞？完了来了，地方弄嘞。没米阿爷嘞，没路亚哦，路亚马宝贵。我们阿个，哪个爱过陪阿，那时候的哥哥。那有来历嘞？我们熬夜了天嘛，扒拉嘞，那得话做咩大事嘞？这批表露他嘞，收的枪我们来打呢。我有呢嘛，你老咩表皮着，那都属于勇敢你里着嘞。有你嘞不为，你我求他皮皮，我没咩为呢，你我不做嘛么了为不？那我们了叫的么啦？给，表子，那没不做嘞？那表不？那表人嘞？大理呢，逃避着，没亚罗马包瓜，红山马哦，乌米阿瓜，乌有你也搞我水来比着，你吃来卡，十八尼亚乌接受单片，逃他来里嘞。啊，哪里？你那边表演没漏掉不？好皮了，表完了。表完没？表，没来呢，连表没见呢喏，那边连表人呢，三亚半亚瑞个出逃开来没？哟，奶奶还不读嘞？娘的，好路啦，
Miyadeen Sura Mayma Nameh Mahobu. Muya Maya Mamiyane. Ma Nameh Miyadeen. Kaomi. Nega Bhama Nira Le. Nega Dima. Nego Kunyi Belu Yama Bo. Ola Ga Yama Nira. Obi. Jena Sama Mibu. Nega Balu Kulu Boa Yaukhera Le. Kata Khaya Raba. Yabi Mamiyadeen. Nele Koyu Neto Midazu Go. Sabi Dokha Bimini Nero. Ne Sajina Sabi Biamiro. Mabiyamu. Nega Bafilo Mabiyaya Male. Oga Wo Tache Nera. Uyu Nega. Mamaun Lago. Samda Wamda Jibiyo. Nanyu Tobya Laitapie. Mamaun Lama. Tanyama Thaka. Apa Wadu Bili Dore. Bafilo Tache Nera Raro Mamiyade. Nga Niye Niyama. Nga Ukhweme Tawme Tepao De. Nga Ga Tu Tiyan Apeen Lopiyare. Nga Usere Li. Mamaun Le. Tu Yora Hola. Yuhu Lage Zan. Mena Siwe Lao Da Shirore. Mamaun Lama Ro. Umi Aung Milay Da Go. Kao Nye Pya Lai De. Mena Balu Loya Ra Le Gua. Che. Che No Ma Tilo Ma. Mamaun Le. Ni Tiyan Tepi Boa Ni Tepi Aung Lopiyare. Ni Nga Usere. Mamiya De. Kaliga Madilu Mami Da Ba. Tuhu Daoman Khai Mame. Miyao. Ngao Tu Kho Lara. Eh? Mamaun Le. Mee Kho Lara So. Ho. Hoke. Chano Mumu Ne Pyo Mi Da Ba Bia. Mee Abilu Lo Viyo Kho Lara Le. Maagu La Chao De De. Kwee Ne Thu Bi Me. Tati Siin Lai Khe Lu Kho Wee Da Ba. Ha? Ha? Heo Mamaun Le. Heo Mamaun Le. Hey. Go Le. Go Le. Mamaun Lago, Latine Pitu Yehan Pien Lai De, Kule Uro, Nisi Ne Chowi Ruha, Api Lua Tha Sui Jaya Li De. Tange, Tani Zan, Mamiya De, Kaliye Kuza, Ngakurai Tangma Maare, Nien Saji Naale Chui Me, Sabi Yeno, Koniya Gu Pien Ba. Maya U, Dilo Tangma Lu Maya U, Nganiya Gu Pien Bobi, Nganiya Tipi Aoma, Jata Seng Cha Jui Vi Tangma Ma. Kaomi, Alu lo bibi ro taume jena ma la. Niu nga ma nai no lo kwe lo lai me. Nga shiya ni yao, mama ola ma la zi nero. Lai iti da me. Mamiya de, agudu ma yuwa ne. Pene lo bia ma le. Oti dwabu ro, dine che mi si dobu. Mana pia lo bia ma la. Dine pia bu be, ni siyari ngao yai do me. Ha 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 ha. Daro di da be. Hori ee ma. Nene Sattwe Shire Du Shile Me. Enbi Ma Pyo Nere Saka Mhan Nimea Gu. Nego Pian Pyo Pyan Nere Maho La. Hade, Kale Mali. Tu Bhamma Malupa Ne. Tuwa Ngao Jau Biyo Pyo Pyan Nia. Aru Doka Ma Piyin Bhamma Malupa Bu. Tange, Kare Ma Si Si La. Temi Si Obu Boli. Lama Wai Thele Me Li. Lama Miya Chinlu Wo Gwa. Me Akhu Chachin Si Dwa Thay La Ge. Hoke Boli. Mamiya De. Akuro Ma Jui Devu. Nene Yagu Yang Ma Jui Me. Nene Gadiro Dibazi No. Nene Yekhebi Sure Chango. Aru Diyao Tukuku Lopya Yi. Kuli. Missing Ne. Chowiru Tongyao Ha. Tratware Ching Maro. Umye Aoma. Praloga Ta A. Pitaare Gadi Daan. Asa Jui Antwa. Mamao Lagu. Piensin Khai Lai Lire. Nai Wakhan Jamaro. Kuli Lu Tongyao. Piyao la ja li re. Umi ao le. Achein swemini robe ne. Uyu niye khana kore ma si re. Mamiya te ha. Atu laike ye. Amin pilai da ne. Uyu ne ma. Tabiyan te cha cha bi ro. Kwe le cha doa li ro re. Koyu ne. Koyu ne. Koyu ne. Eh. Tariya bi la. Eh. Chano mi ao ma. Chano uti le mo la. Eh. Nu e jen? Yabi, koyu ne dari yabi. O maji, koyu ne go se om bubu lo jao. Se om ma, aku bhiere kisa rego le, bama ma bioja ne. Eishi dha bao ma, chao ji ni re, do nu ra jen go, umiya ga, lan bio lai li ro re. Chonao ma ro, ko le ro tenge jen liyao ne du, umiya, uyu ne do, lai ba la re, rasho va ka le ha, Omiyotu Udi ga Pakhwa Gheli Rore. Pakhumiyotu Yaudhe Chimaro Nyashin Aayi Chocho Shini Lebi. Kuli, Naayi Ube Ji. Kuli ga Kamao Ni Ma Dashpo Ga Naayi Go Lanji Lai De.
ดีใจกันนั่นลีมีก้าน่าตัวเปลี่ยนวิญญาณเลยเด้บุรีปนนายทุบไปเลยอุ้มยังก้าแล้วมานายกูจีบีโอเช่นนายนั่งเสงามีเนี่ยตั้งเงยพิจารณานายกิสลาเขาเด้บุรีก้าดัชพูดเถอะก้านายนับยันยืนเลยก้าบุรีตรีทามีวาเร่ก้ามาวนาน้าเสียพี่มาสูรุมาพิจารณาบ้ากูเฮ้เขาเด้บุรี จะนอนไหนอยู่เลยนับเป็นยืนหนีไปช่างไหนเสพเนี่ยมาอยากกงจ้าไปมามาแล้วไม่รู้แค่เรื่องจริงกูตัวก็ตีจ้ามาท้าบงยาเลยโหเขาเกี่ยวเลยแต่เจ้าไม่รู้ตรีบีนี่ละไม่เนี่ยกว่าแรงกี่ตัวลูกเลี้ยบสูงไม่สูงเลยเต็มจีรุกูเสียยาเลยมาพี่มันได้ตัวไม่สูงเนาะตั้งไม่ยาเลยกว่าบ้านเราดูเราไม่ดูเราก็ไม่เบียวบ้าบู ถ้าไม่เมย์เองใช่ไหมเดี๋ยวอยากก็ตีละเปล่าเองใจบ้ามันละไอ้ลูกบอกว่าที่ที่ชาจะจ้องมันไล่บอกว่าโหโอเคว่าบุรีว่ามีตัวจ้องลงไปรอกูเลยรู้ไอ้ยศสุดท้ายเรนี่อายามารอกากูยัดแต่ไรก็มามาเล็บพี่อะไรที่เป็นออกมาจะได้สิมีอะไรชาชาไล่เรื่อยไม่มีอะไรกากูก็สิโนนี่เนี่ยกูอยากไปว่ากันได้ มามาเล่ากูเลยจ้ามันใครไหมเนี่ยแหละมันเอาเสนอเนี่ยว่ามีดาบบุบไปไหมอาบิวเกะกูดูการวิ่งกูเลยนี่จะมีอาบิวไปบ้างไหมมามาเล่าไปเสด็จทายมีรอยู่ดีๆจ้ามันตัวนั้นไม่กูขอบีจ้ามันไล่แล้วชีวีรอกระโดดยามลูจ้าละเขาเก็บบุรีตะกูลงตัวอินเนี่ยมามาเล่ามารอที่เป็นนาวตัวบีไปเสด็จทายก้า มันมีอะไรอ่ะทำไมไล่ลีโร่เลยทุกใครมาเป็นจะเป็นตะคุโลยังทุกลูกชาตัวเราดูเลยยาลีโร่เลยยาบิดังเอ๋ไม่ต้องเงี้ยจริงๆกูเดี๋ยวเชื่อใจแม่ก็ไม่ยอมจะใครไล่ดูเขาเก็บบุหรี่เจ้าเจ้าหนูที่เป็นไรตบีไม่ได้เอ๊ะเอ๊ะเราหูละยารอบุหรี่เลยมาเปล่าเลยบุมามาเลยตุ้งสีเทมา เป็นได้ดีโดนทุนนี่เลยมาไม่ตีละน้าสูสีเนี่ยบอกว่ามาพิลูลายาเมสุยเลยที่นี่อากูไม่เอาเงินเลยก็มีดาบูบีโดจ้ามันบอกว่าโอ้เขาเก็บบุหรี่กาบตัวลูซองยาบีสุราเน่กากูนับยันเลไลบีโดมาถวายลากเลไลจารีโร่เลยกูเลยก็การนั่งมาเส้นน้าตัวจีไลตัวเลยบ้ามาทุจาราหุยมาตุยารอบาบูตัวเลย กูเลี้ยวตั้งเงินเลี้ยวเอ๋นายมีอะไรได้สิพูดนายมีอะไรมาโร่แล้วสิเฉินตีจ้าตัวเลี้ยมีอะไรพี่ลู่เลี้ยวช่วยนายจ้าลี่โร่เลย